এই যে দুর্গারে লইয়া চলিয়া গেছলা অশোক বনের মাঝে, আর ভিডিওটা মানে তারার সঙ্গ করিতে ময়ূর পঙ্খিয়ে দেখছিল তারার সঙ্গ। পাখা যারা যে সময় দিছে, ধাক্কা মারি উড়াইছইন শিবরে এই অশোক বনের মাঝে, আর শিবের মণি খসিয়া পড়ছে অশোক বনের মাঝে। হরুগেল। আচ্ছা, যা হোক, এখন গড়ুল করি এক পঙ্খি চলি আইছইন এই অশোক বনের মাঝে। গাছের আগায় বসিয়া নিচ দিকে চাইয়া দেখে খুব সুন্দর একটা জিনিস, এই পদ্ম পাতার উপরে যে পড়ছে, যার কারণে হে ভূমিত পড়িয়া আহার করছে। এখন উঠো জ্বলে, টুটো জ্বলে, আরো জ্বলে হিয়া, উড়িতে না পারে পঙ্খি পাখা যারা দিয়া। আচ্ছা। কষ্ট পিষ্ট করিয়া গেল তার মহারাজ্যর কাছে গিয়া জিজ্ঞাসা করলো, "মহারাজ্য, 8 দিনকুর আহার আমার অজম অয়, আইজকুর আহারটা অজম অয় না, কি দুষের কারণে?" আচ্ছা, হে ধ্যান করিয়া কইল, "তুমি তো শিবের বীর্য খাইয়া আইছো, পদ্মাচরণ বনে যাও, যেখানে খাইছো সেখানে নিয়া উগলিয়া ফালাও।" তাইন সেই জাগা পরিমাণ না গিয়া একটা নদীর কিনারে গিয়া উটকেট আরম্ভ করছইন, উটকা মারি ফালাইছইন মণিটা পানির মধ্যে। চলিয়া গেছে পাতালপুর নগরে, শিবের মণি পাইয়া গঙ্গায় চিনিতে না পারে, আর যতনে রাখিছলা গঙ্গায় কটোরার ভিতরে, পদ্মাখানি লইলা জন্ম তাইন পাতালপুর নগরে। আচ্ছা। ও তো, এতে গর্ভ অই গেল তো গড়ুলে খাওয়ার কারণে। আচ্ছা। হায় গো সত্য দেবী জন্ম নিলা পাতালপুর নগরে বালা, সত্য দেবী জন্ম নিলা। এখন মাছের গোখালে জানি কি না জানি বালা, এখন আরে দুইও না মাছের গোখালে কচু পাতার পানি বালা। আরে তিনো না মাছের গোখালে হাড়ে মাংস জোড়া বালা, তিনো না মাছের গোখালে হাড়ে মাংস জোড়া। এবার চাইরো না মাছের গোখালে চাইরো মুগাম পুরা বালা। আরে পাঞ্চো না মাছের গোখালে পাঞ্চো ফুল ফুটে বালা। আরে ছয়ো না মাছের গোখালে নৌকো চুল ফুটে বালা। আরে সাতো না মাছের গোখালে সাসুরতা খায় রে বালা। আরে আটো না মাছের গোখালে রঞ্জনে কুয়ায় রে বালা। আয় সত্য দেবী জন্ম নিলাম। আরে নয়ো না মাছের গোখালে নবরঙ্গ ধরে বালা। আরে দশো না মাছের গোখালে মানবের সুরতে বালা। এ সত্য দেবী জন্ম নিলা। আরে গঙ্গায় করইন নারী যে ধন পাতালপুর নগরে বালা। রে জয় হরি, জয় হরি বলে পাতালপুরে। এ সত্য দেবী জন্ম নিলা পাতাল। চাইরো ফান।